హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఇది 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి కార్యక్రమము. ఈ 18 రోజులలో రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి ఉద్దేశాన్ని మీకు పరిచయం చేయడం జరుగుతుంది. ఆ తర్వాత ఇంకా లెవెల్ 2, లెవెల్ 3 భక్తి శాస్త్రి కోర్స్ మీకు ఇంకా ఈ ఆధ్యాత్మిక విషయాలపైన ఇంకా తెలుసుకోవాలి అని అనుకున్నట్లయితే ఫర్దర్గా కూడా క్లాసులు ఉంటవి. అవి కూడా ఫ్రీగానే ఉంటాయి. ఇవన్నీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం నుండి అందించబడుతున్నటువంటివి. ఈరోజు మనం క్లాసును ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాం చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాం చ. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. మీకు ఈరోజు 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో శ్రీమద్ భగవద్గీత యథాతథం గురించి మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఈ భగవద్గీత యథాతథము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూసేటువంటివి. ఈ కార్యక్రమాన్ని మీకు అందిస్తున్నటువంటిది ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక. ఈ ప్రోగ్రామ్ అంతా కూడా డిజైన్ చేసి ఫ్రీగా అందిస్తున్నటువంటి వారు ఈ ఆలయం అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు. హరే కృష్ణ. ఇస్కాన్ దాదాపుగా ఈ పేరు అందరూ కూడా విని ఉంటారు. ISKCON. ఇక్కడ ఈ పదాలు అంటే ఇందులో ఉన్నటువంటి అక్షరాల యొక్క అర్థం చూసినట్లయితే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది 1966 జూలైలో స్థాపించబడినటువంటిది. ఈ సంస్థను స్థాపించినటువంటి వీరు అభయ చరణారవింద భక్తి వేదాంత స్వామి
ఈయన్నే శ్రీల ప్రభుపాదుల వారు అని పిలుస్తాం. ఈయన ఈ సంస్థను స్థాపించినటువంటి వారు. సో మనం ఏదైతే ఈ భగవద్గీత యథాతథమో, భగవద్గీత మార్కెట్లో అనేక రకాలైనటువంటి భగవద్గీతలు ఉన్నవి. సో వ్యాస భాగవతానికి సరైనటువంటి ఉద్దేశంతో భాష్యము ఇచ్చినటువంటి వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో అందుకే ఇస్కాన్ ద్వారా అందించబడేటువంటి భగవద్గీతనే మీకు భగవద్గీత యథాతథము అని ఉంటుంది. సో దీన్ని మనకి అంటే వ్యాసుల వారు రచించినటువంటి ఈ భగవద్గీతను మనకి సరైనటువంటి వివరణ ద్వారా ఇచ్చినటువంటి వారు ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. సో వారిచ్చినటువంటి ఈ వివరణ ఆధారంగానే మనము భగవద్గీతను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. సో ఇక ఈ భగవద్గీత 700 శ్లోకాలతో 18 అధ్యాయాలుగా ఉన్నటువంటిది. మరి దీనిని వివరణ, వ్యాఖ్యానాలు ఇవన్నీ కూడా పూర్తి స్థాయిలో అవగాహన చేసుకోవడానికి చాలా సమయం పట్టేటువంటిది. కానీ మనకిక్కడ ఈ 18 రోజుల్లో పరిచయం, ఒక్కొక్క అధ్యాయంలో ఆ భగవంతుడు ఏం చెప్పదలుచుకున్నాడు, ఏమిటి అనేటువంటి అంశాలను మీకు పరిచయం చేయడం జరుగుతూ ఉండేటువంటి అంశం. సో ఇక్కడ ఈ భగవద్గీత యథాతథమును ఆధారంగా చేసుకొని, అంటే ఆ కృష్ణ చైతన్య ఉద్యమము యథార్థమును, చారిత్రకమైనటువంటి ప్రామాణికము, ఆ దివ్యమైనటువంటి ఉన్నటువంటి అంతటా కూడా ఇది క్రమంగా అత్యంత జనసమ్మతమైనటువంటి ఆ కృష్ణ చైతన్య ఉద్యమం ద్వారా ఇవ్వబడినటువంటి ఈ అంశాలను మనము ఇక్కడ భగవద్గీతను మీకు అందించడానికి ప్రయత్నం చేస్తూ ఉన్నాము. కాకపోతే ఇది పూర్తిగా భగవద్గీతను అవగాహన చేసుకోవడము చాలా సమయం పట్టేటువంటిది. కానీ దీనిలో ఉన్నటువంటి ముఖ్య అంశాలను మీకు పరిచయం చేయడానికి దీన్ని మనము ప్రయత్నం చేస్తాము ఇక్కడ. అయితే సో ఈ భగవద్గీత ప్రారంభ నేపథ్యం చూసినట్లయితే, ఈ భగవద్గీత అనేటువంటిది వాస్తవానికి సంస్కృత ఇతిహాసమైనటువంటి మహాభారతం నుండి, సో వ్యాసులు వారు రచించినటువంటి మహాభారతంలో, ఆ సంస్కృత ఇతిహాసమైనటువంటి మహాభారతంలో ఒక ఉపఖ్యానంగా దర్శనమిచ్చేటువంటిది. ఎందుకంటే ఆ మహాభారతంలో ఇతిహాసంలోని 18 పర్వాలలో 6వ పర్వమైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తం 18 అధ్యాయాలుగా ఈ భగవద్గీత మనకి ఆ మహాభారతంలో దర్శనమిస్తూ ఉంటుంది. సో మరి ఆ మహాభారతంలో జరిగినటువంటి, అంటే ప్రస్తుత కలియుగం వరకు జరిగినటువంటి సంఘటనలన్నింటినీ కూడా, అంటే ద్వాపర యుగంలో ఉన్నటువంటివి, ప్రస్తుత కలియుగం ప్రారంభం వరకు జరిగినటువంటి ఆ సంఘటనలన్నింటినీ కూడా మహాభారతం మనకి అందించేటువంటిది. మరి అంటే ఇది దాదాపు 5125 సంవత్సరాలకు పూర్వం, ఎందుకంటే ఈ కలియుగం ప్రారంభమై ఇప్పటి వరకు 5125 సంవత్సరాలైంది. ఇది కలియుగం ప్రారంభానికి ముందు ద్వాపర యుగము అంతమయ్యేటువంటి సమయంలో వచ్చినటువంటి అంశము మహాభారతం గురించి. మరి ఇక్కడ ఆ మహాభారత యుద్ధం లేదా కురుక్షేత్ర యుద్ధంగా చెప్పబడేటువంటి ఈ కలియుగం యుగ ఆరంభంలో శ్రీకృష్ణ భగవానుడు తన స్నేహితుడు మరియు
భక్తుడు అయినటువంటి అర్జునుడికి ఆ కురుక్షేత్ర రణరంగంలో ఉపదేశం చేసినటువంటి ఉపదేశాలే ఈ భగవద్గీత. ఈ భగవద్గీత యాక్చువల్‌గా మహాభారత కథని, అంటే మహాభారతంలో జరిగినటువంటి విషయాలను వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని జనమేజయ మహారాజుకు చెప్తాడు. ఇక ఈ భగవద్గీత గీతోపనిషత్తు అంటే ఉపనిషత్తుల యొక్క సారంగా కూడా చెప్పబడేటువంటిది. మరి ఆ భగవద్గీతను శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించినటువంటి భగవద్గీతలో మనకి ముఖ్యంగా 3 రకాలైనటువంటి యోగ విధానాలను ఈ భగవద్గీత బోధిస్తుంది. ఏమిటంటే కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి 3 రకాలైనటువంటి యోగ విధానం. యోగము అంటే భగవంతునికి సంధానం భగవంతునికి దగ్గర చేసేటువంటిది. సో, అంటే కర్మల ద్వారా, భక్తి ద్వారా, జ్ఞానం ద్వారా ఏ విధంగా భగవంతుణ్ణి మనము చేరవచ్చో, భగవంతుణ్ణి ఏ విధంగా చేరవచ్చు అనేటువంటి విషయాన్ని, అందుకే ఇక్కడ ఈ అధ్యాయాలు కూడా యోగాలుగా చెప్పబడుతూ ఉంటాయి. ఈ 18 అధ్యాయాలను 700 శ్లోకాలుగా ఉన్నటువంటి ఈ 18 అధ్యాయాల్లో, అంటే 700 శ్లోకాలలో ఒకే ఒక్క శ్లోకాన్ని ధృతరాష్ట్రుడు చెప్పగా, 41 శ్లోకాన్ని సంజయుడు, 84 శ్లోకాలు అర్జునుడు, ఇక గీతాచార్యుడైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్పినటువంటివి 574 శ్లోకాలు. అయితే ఈ మొత్తం 18 అధ్యాయాలను 3 విభాగాలుగా చెప్తాము. కర్మ షట్కాలు అంటే కర్మయోగాలు, భక్తి షట్కాలు, భక్తి యోగాలు, అలాగే జ్ఞాన షట్కాలు అనేటువంటి ఈ మొత్తము 3 విభాగాలుగా ఉన్నటువంటిది. అయితే ఇక్కడ ఈ భూమండలాన్ని పరిపాలించినటువంటి భరత మహారాజు నుంచి వచ్చినటువంటిదే కురు వంశము. ఆ కురు వంశమునందు ధృతరాష్ట్రుడు, పాండురాజు అనేటువంటి 2 అన్నదమ్ములు. అయితే ఇక్కడ మనకి కురువంశానికి మూల కారణంగా ఉన్నటువంటి ఆ భరత మహారాజు పేరు నుండే మనకి మహాభారతం అనేటువంటి వచ్చినటువంటిది. ఇక ఈ ధృతరాష్ట్రుడు మరియు పాండురాజులలో అంటే వీళ్ళిద్దరిలో ధృతరాష్ట్రుడు పెద్దవాడు. కానీ పుట్టుగుడ్డువాడైనటువంటి కారణంగా అతనికి చెందవలసినటువంటి, అంటే సాధారణంగా ఇంట్లో పెద్దవాళ్ళు ఎవరుంటే వారే రాజ్యాధికారం వస్తుంది. కానీ ధృతరాష్ట్రుడు పుట్టుకతోనే గుడ్డివాడై ఉండడం వల్ల ఆయనకు చెందవలసినటువంటి సింహాసనం ఆయన యొక్క సహోదరుడైనటువంటి పాండురాజుకి ఇవ్వబడింది. అయితే పాండురాజు చిన్నతనంలోనే మరణిస్తాడు. అంటే యుక్త వయసులోనే ఆయన మరణించినటువంటి సందర్భంలో ఇక ఆయన యొక్క 5 కుమారులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులు అనేటువంటి వారు ఇక ధృతరాష్ట్రుడు యొక్క రక్షణలోకి రావడం జరుగుతుంది. ఆ ధృతరాష్ట్రుడేమో తాత్కాలిక రాజు, కార్యనిర్వాహక రాజుగా అవుతాడు. ఆయన భీష్మ పితామహుడు, అంటే వారి యొక్క ద్రోణుడు, వారి యొక్క సహకారంతో వారు ఆ రాజ్యాన్ని పరిపాలిస్తూ ఉంటారు. అయితే ఇక ధృతరాష్ట్రుడి యొక్క 100 కుమారులు, వారినే కౌరవులు అంటాము. ఈ పాండురాజు యొక్క 5 కుమారులు, వీళ్ళందరూ కూడా వారి యొక్క రాజగురువు అయినటువంటి ద్రోణాచార్యుడి దగ్గర వాళ్ళు విద్యలు నేర్చుకోవడం జరుగుతుంది. అలాగే భీష్మ పితామహుడు మార్గదర్శకంతో వాళ్ళు పెరుగుతూ వస్తారు. అయితే ఆ ధృతరాష్ట్రుడికి, ముఖ్యంగా ధృతరాష్ట్రుడి యొక్క కుమారులలో పెద్దవాడైనటువంటి దుర్యోధనుడికి ఆ పాండవుల పైన ద్వేషం కలుగుతుంది. అలాగే ధృతరాష్ట్రుడు కూడా తన కుమారుని సమర్థిస్తూనే ఉంటాడు. ఇక ధృతరాష్ట్రుడి యొక్క సమ్మతితో ఆ పాండవులను చంపడానికి అనేకమైనటువంటి కుట్రలు జరుగుతూ ఉంటాయి.
ఇక మరి కృష్ణ భగవానుడు, వాస్తవానికి దేవాది దేవుడైనటువంటి కృష్ణుడు రాజవంశంలో ఆయన అవతారం తీసుకున్నటువంటి వాడు. ఈ భూమండలంపై భారాన్ని తగ్గించడానికి, ధర్మాన్ని తిరిగి నెలకొల్పడానికి వచ్చినటువంటి వాడు ఆ కృష్ణ భగవానుడు. ఆయన యొక్క రక్షణలో పాండవులు ఉంటారు. కానీ మాయాజూదంలో దుర్యోధనుడు పాండవులను, వారి యొక్క రాజ్యాన్ని, ధనాన్ని, సంపదనంతటిని కూడా కోల్పోయే విధంగా చివరికి ద్రౌపదిని, పాండవుల యొక్క భార్య అయినటువంటి ద్రౌపదిని కూడా కోల్పోతారు. సో ఇక వాళ్ళు అరణ్యవాసము, అజ్ఞాతవాసం చేసి రావడము, చేసి వచ్చిన తర్వాత వారి రాజ్యాన్ని వారికి ఇవ్వమంటే ఇవ్వకుండా ఉండడము, సగం రాజ్యం ఇవ్వమంటే సగం ఇవ్వడం కాదు, చివరికి దుర్యోధనుడు వాళ్ళకి, అంటే వీళ్ళు క్షత్రియులు కనుక రాజ్య పరిపాలన చేయాల్సినటువంటి విధంగా ఉంటారు కనుక 5గురికి 5 ఊళ్ళు అన్న ఇవ్వమని శ్రీకృష్ణ భగవానుడు సంధికి పోతాడు. ఇక ఆ దుర్యోధనుడు ఆ పాండవుల యొక్క కోరికను తిరస్కరించడము, వారికి సూదిమొన మోపినంత ప్రదేశాన్ని కూడా ఇవ్వనంటాడు. ఆ కారణం చేత అటు పాండవులకు, కౌరవులకు యుద్ధము అనివార్యమవుతుంది. ఆ సమయంలో ప్రపంచం మొత్తం, భూమండలంపై ఉన్నటువంటి రాజులందరూ కూడా 2 భాగాలుగా విడిపోయి, కొందరేమో ధృతరాష్ట్రుడు కొడుకైనటువంటి ఆ దుర్యోధనుడి పక్షాన ఉండగా, మిగిలిన కొంతమంది పాండవుల పక్షాన ఉంటారు. ఇక శ్రీకృష్ణ భగవానుడు పాండవుల వైపున ఉండడము, అయితే అందున ముఖ్యంగా మేటి విలుకాడైనటువంటి అర్జునుడుకు రథసారథిగా ఉండడము, ఆ కృష్ణ భగవానుడి యొక్క సైన్యమేమో దుర్యోధనుడికి ఇవ్వబడడం జరుగుతూ ఉంటుంది. ఇక ఆ విధంగా పాండవులకు, కౌరవులకు మధ్య యుద్ధము అనివార్యమై జరుగుతూ ఉన్నటువంటి సందర్భంలో అర్జునుడు తన రథసారథిగా ఉన్నటువంటి శ్రీకృష్ణ భగవానునికి అడుగుతాడు, ఓ కృష్ణ, నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలపవయ్యా, తద్వారా నేనెవరెవరితో యుద్ధం చేయవలసి వస్తుందో చూసేటువంటి అవకాశం ఉంటుంది. అంటే శత్రువులను ఒక అంచనా వేసుకోవడానికి అవకాశం ఉంటుంది అని అడుగుతాడు. ఆ కారణం చేత కృష్ణ భగవానుడు రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపుతాడు. అక్కడ ఉన్నటువంటి వాళ్ళంతా కూడా దాయాదుల మధ్య జరుగుతూ ఉన్న యుద్ధం కదా. సో వాళ్ళని చూసి అర్జునుడు మోహానికి గురి చేయి యుద్ధం చేయనంటాడు. ఆ క్రమంలో మనకి ఈ భగవద్గీత మానవాళి జీవన విధానమైనటువంటి, మానవాళికి అర్జునుడి ద్వారా ఈ మానవాళికి అందరికీ కూడా అందించబడినటువంటి ఒక జీవన విధానానికి నిర్దేశకమైనటువంటి గ్రంథము. కులాలకు, మతాలకు, వయస్సు, లింగ, వర్గ భేదాలు లేకుండా అందరూ కూడా చదివి ఆచరించవలసినటువంటి అంశాలు భగవద్గీతలో ఉన్నటువంటివి. సో ఇది ఎటువంటి మతపరమైనటువంటి గ్రంథం కాదు. అందరూ కూడా మానవాళి, ఒక చిన్న కంపెనీ వాడు ఒక వస్తువు తయారు చేస్తే అది ఎలా పనిచేస్తుంది, ఏ విధంగా చేయాలి, ఎలా చేస్తే ఎక్కువ కాలం వస్తుంది అనే దానికి ఒక మాన్యువల్ ఇస్తాడు. ఈ మానవాళి జీవనానికి ఇది ఒక మాన్యువల్ లాంటిది భగవద్గీత. సో కాబట్టి కుల, మత, లింగ, వర్గ భేదాలు లేకుండా, వయసు భేదాలు లేకుండా ప్రతి ఒక్కళ్ళు తెలుసుకోవలసినటువంటిది, చదవవలసినటువంటిది, ఆచరించవలసినటువంటిది భగవద్గీత. సో మరి అటువంటి భగవద్గీతను వినడానికి వచ్చినటువంటి మీరందరూ కూడా ఎంతో అదృష్టవంతులుగా, ఆ అవకాశాన్ని మాకు కల్పించినటువంటి ఇస్కాన్ మంగళూరు, ముఖ్యంగా నామనిష్ట దాస ప్రభు, శ్రీవాసంగం ప్రభు, వారందరికీ కూడా ధన్యవాదాలు. సో ఇక మనము ఈ భగవద్గీత లోనికి వచ్చినట్లయితే ఈరోజు మొదటి అధ్యాయం అయినటువంటి అర్జున విషాద యోగము అని అంటాము. దీన్నే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అని చెప్తారు. అలాగే ఈ భగవద్గీత యొక్క మహత్యం గురించి చూసినట్లయితే మనకి ఈ భగవద్గీత యొక్క ఉపదేశాలను
జీవితంలో ఎవరైనా శ్రద్ధగా అనుసరించేటువంటి వాడు సమస్త దుఃఖాల నుండి బయటపడతాడు అని, అంతేకాకుండా ఆయన యొక్క తదుపరి జన్మ ఎవరైతే భగవద్గీతను అనుసరిస్తూ శ్రద్ధగా చేస్తారో వాళ్ళు దుఃఖాల నుండి బయటపడడమే కాకుండా తదుపరి జన్మలో ఆధ్యాత్మికమే అవుతుందని గీతా మహాత్మ్యంలో చెప్పబడినటువంటిది. ఆది శంకరాచార్యులు చెప్పినటువంటి అంశం. ఇంకా ఆయన గీత గురించి చెప్తారు. భగవద్గీతను ఎవరైనా శ్రద్ధతో సావధానంగా నిత్యం పఠిస్తారో అటువంటి వారిపైన శ్రీకృష్ణుని యొక్క అనుగ్రహము ఉంటుంది. తద్వారా వారి యొక్క పాపాల యొక్క ప్రభావం అంతా తొలగిపోతుంది అని చెప్తారు. ఇంకా గీతా మహాత్మ్యంలో చెప్పబడినటువంటి అంశాలు, ప్రతిరోజు స్నానం చేయడం ద్వారా మనల్ని మనం శుభ్రపరచుకోగలుగుతాము. అలాగే ఇక ఈ పవిత్రమైనటువంటి గీతా గంగలో ఒక మారు స్నానం చేసినట్లయితే అది ఇక జన్మల్లో ఏర్పడినటువంటి మాలిన్యం అంతా కూడా తొలగిపోతుంది అని చెప్తూ ఉంటుంటారు. మరి అటువంటి భగవద్గీతను అవగాహన చేసుకోవడం ద్వారా ఈ మనము మనిషిగా మనలో ఉండేటువంటి సంసార మాలిన్యం ఎన్నెన్నో జన్మలలో పోగు చేసుకున్నటువంటి ఆ మాలిన్యం అంతా కూడా తొలగిపోతుంది అని చెప్తారు. సో ఇంకా చెప్తారు, గంగాజలము స్నానం చేసిన వాడికి ముక్తి లభిస్తుంది అని అందరికీ కూడా తెలుసు. మన భారతదేశంలో పవిత్ర గంగా అని చెప్తూ ఉంటాం. మరి గంగా నదిలో స్నానం చేసినటువంటి వారికి ముక్తి లభిస్తుంది అని చెప్తారు. మరి ఇక్కడ గంగా నది ఆ భగవంతుని యొక్క పాదాల నుంచి వచ్చినటువంటిది. ఇక్కడ ఈ పవిత్ర గీతా గంగామృతం ఇది భగవంతుని యొక్క ముఖము ద్వారా, నోటి ద్వారా చెప్పబడినటువంటిది. పాదాల నుంచి వచ్చినటువంటి గంగలోని స్నానం చేస్తే ముక్తి లభిస్తే, మరి ఆయన యొక్క ముఖ నుండి వచ్చినటువంటి ఈ గంగామృతం ఇది. మరి ఈ గీతా గంగామృతాన్ని ఎవరైనా పానం చేసినట్లయితే వారికి ఇంకా ఏ విధంగా ఉంటుందో వేరే విధంగా చెప్పేది ఏముంది అని చెప్తారు ఆది శంకరాచార్యులు. అందుకే భగవద్గీత అనేది ఆ మహాభారతంలో మనకు అందింపబడినటువంటి దివ్య అమృతము అని చెప్తారు. అది ఈ భగవద్గీత ఆది విష్ణువైన శ్రీకృష్ణ భగవానుడు చేత స్వయంగా ఉపదేశమై ఉన్నటువంటిది అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనకి గీతా మహాత్మ్యం గురించి చెప్పబడినట్టు ప్రస్తుతమైనటువంటి పరిస్థితులలో మనకి ఒకే ఒక్క గ్రంథము అవసరమని చెప్తారు. అలాగే ఒకే ఒక్క దేవుడు. ఎందుకంటే ఎన్నో దేవతలు ఉన్నారు, ఎన్నెన్నో గ్రంథాలు ఉన్నాయి. మరి ఇందులో ఏది అనేటువంటి దానికి ఆయన ప్రామాణికుడైనటువంటి ఆది శంకరాచార్యులు మనకి ఇచ్చినటువంటి అంశము ఆయన చెప్తూ ఉంటుంటారు. ఏంటంటే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవా దేవకీ పుత్ర ఏవా, ఏకో మంత్రస్య నామాని యాని, కర్మాప్యేకం తస్య దేవస్య సేవా అని చెప్తారు. అంటే ప్రస్తుత కాలంలో జనులు ఒకే ఒక్క శాస్త్రము, ఒకే ఒక్క దేవుడు, ఒకే ఒక్క ధర్మము, ఒకే ఒక్క కర్మ ఉండాలి అని ఎంతో వాంఛించుతూ ఉంటేవారు. కనుకనే ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, దేవకీ పుత్రుడుగా వచ్చినటువంటి ఆయన చెప్పినటువంటి దేవకీ పుత్రుడేవుడు శ్రీకృష్ణ భగవానుల వారు. మరి ఆ దేవకీ పుత్రులుగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు చెప్పినటువంటిది భగవద్గీత. కాబట్టి భగవద్గీత ఒక్కటే సమస్త ప్రపంచానికి సంబంధించినటువంటి గ్రంథమగు కాక అని చెప్తున్నారు. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం. కాబట్టి భగవద్గీత ఒక్కటే సమస్త ప్రపంచానికి సంబంధించినటువంటి గ్రంథమగుగాక అంటారు. అలాగే ఏకో దేవో దేవకీ పుత్ర ఏవా, సమస్త ప్రపంచానికి శ్రీకృష్ణుడు భగవానుడు ఒక్కడే దేవుడు. అలాగే ఇంకా చెప్తున్నటువంటి ఏకో మంత్రస్య నామాని యాని, ఒకే ఒక్క మంత్రము అవసరము. అదే ఈ కలియుగ కల్మశాల నుండి బయటపడవేయడానికి ఉన్నటువంటి ఆ హరినామం. ఏమిటి ఆ హరినామం అంటే
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆయన యొక్క భగవంతుడి యొక్క విష్ణు భగవానుడి యొక్క నామ కీర్తనమే ఏకైక మంత్రము అని చెప్తారు. అదే మహామంత్రంగా చెప్తాం. సో ఆ దేవదేవుడి యొక్క నామ కీర్తనము ఒకటే ఏకైక మంత్రము అని మరియు ప్రార్థన అని చెప్తారు. అలాగే కర్మాప్యేకం తస్య దేవస్య సేవ, మరి ఒకే ఒక్క సేవ ఏమిటంటే శ్రీకృష్ణ భగవానుడి యొక్క సేవయే ఏకైకమైనటువంటి కర్మ అని చెప్తున్నాడు. సో ఆ విధంగా ఆ భగవద్గీత యొక్క మహత్యమాన్ని ఆది శంకరాచార్యులు చెప్పినటువంటి గీతా మహత్యంలో చెప్పబడినటువంటిది. ఇక భగవద్గీతలో మనం తెలుసుకునేటువంటి అంశాల్లో ఆయన ముఖ్యంగా 2వ అధ్యాయం నుంచే ప్రారంభమవుతుంది. నీవు ఈ దేహానివి కాదు, ఆత్మస్వరూపుడవు అనేటువంటి దివ్య ఉపదేశంతో ఈ గీతా జ్ఞానము ప్రారంభమవుతుంది. భగవద్గీత ఎక్కడి నుంచి ప్రారంభమవుతుందంటే 2వ అధ్యాయంలో భగవంతుని యొక్క బోధనలు 2వ అధ్యాయం నుండి ప్రారంభమవుతాయి. ఆ 2వ అధ్యాయంలో ఆయన చెప్పేటువంటిది ఏంటంటే అర్జునుడితో చెప్తారు, ఓ అర్జున, నీవు ఈ దేహం కాదు, అంటే మానవాళిగా ఉన్నటువంటి ఆత్మస్వరూపులం, శాశ్వతంగా ఉండేటువంటి ఆత్మస్వరూపులం. ఈ తాత్కాలికమైనటువంటి నశింపేటువంటి దేహం కాదు, క్షీణించిపోయేటువంటి ఈ దేహం కాదు అని శాశ్వతంగా ఉండేటువంటి ఆత్మస్వరూపులం అనేటువంటి దివ్య ఉపదేశంతో భగవద్గీత ప్రారంభమవుతుంది. ఇక 18వ అధ్యాయంలో చివరిలో ఆయన ముగించేటువంటి అంశం ఏంటంటే సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము, నేను నిన్ను సకల పాపముల నుండి విముక్తి చేస్తాను, భయపడకు అనేటువంటి ఆ శ్రీకృష్ణ భగవానుడి యొక్క చరమ ఉపదేశంతో ముగుస్తుంది, అంతిమ ఉపదేశంతో ముగుస్తుంది భగవద్గీత. మరి ఇటువంటి భగవద్గీతను ఎవరైనా సరిగా అవగాహన చేసుకున్నటువంటి వారు ఇటువంటి ఈ దివ్య ఉపదేశాన్ని అర్థం చేసుకోగలిగినప్పుడు ఇక తర్వాత ఉన్నటువంటి ఆధ్యాత్మికమైనటువంటి గ్రంథం ఆ భగవంతునితో దివ్యమైనటువంటి సంబంధాన్ని ఏర్పరచుకునేటువంటి పద్ధతిని మనకి శ్రీమద్ భాగవతం తెలియచేస్తుంది. భగవద్గీత భాగవతం. సో భగవద్గీత మనకి జ్ఞానాన్ని ఇచ్చేటువంటి ఇంటర్మీడియట్ పుస్తకం లాగా ఉన్నట్లయితే భాగవతం డిగ్రీ లాంటిది అని చెప్తారు. ఇంకా అంటే లేదా భగవద్గీత డిగ్రీ అయితే భాగవతము పీజీ లాగా ఉంటుంది. దీనికి మించి చైతన్య చరితామృతము అని ఉంటుంది, అది పిహెచ్డి లాంటిది. సో ఈ విధంగా ఆధ్యాత్మికమైనటువంటి విషయాలను మనము అవగాహన చేసుకోవడానికి దోహదపడేటువంటి అంశాలు. ఇంకా భగవద్గీతలో మనకి 5 అంశాలు బోధిస్తూ ఉండేటువంటిది భగవద్గీత. ఏమిటి ఆ 5 అంశాలంటే ఈశ్వరుడు గురించి, అంటే ఆ భగవత్ సంబంధాన్ని తెలియచేస్తుంది. పరమ నియామకుడు అయినటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుని గురించి తెలియచేసేటువంటి అంశము. ఇక రెండవది జీవుడు గురించి, ఆత్మ స్వభావాన్ని గురించి. మూడవది ఈ భౌతిక ప్రకృతి, సో అంటే త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలకు సంబంధించినటువంటి త్రిగుణాలను గురించి, కర్మలను గురించి, మనం చేసేటువంటి కర్మల గురించి, అలాగే శాశ్వతమైనటువంటి కాలం గురించి భగవద్గీత మనకి బోధిస్తుంది. 5 అంశాలు: భగవంతుడు, జీవుడు అంటే పరమాత్మ, ఆత్మ, భౌతికమైనటువంటి ప్రకృతి, కర్మలు, కాలము. సో ఈ 5 అంశాలని మనకి భగవద్గీత బోధిస్తూ ఉండేటువంటిది. సో ఇక భగవద్గీతలోని మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, దానినే అర్జున విషాద యోగము అని పిలుస్తారు. సో ఇక్కడ ముఖ్యంగా మళ్ళొకసారి మీరు అందరూ కూడా తెలుసుకోవలసినటువంటిది, ప్రతి అధ్యాయంలోనూ ముఖ్యమైనటువంటి శ్లోకాలు, వాటి యొక్క భావాలను మీకు ఈ లెవెల్ 1 18 రోజుల్లో అవగాహన చేసుకునేటువంటి విధానం ఇవ్వబడుతుంది. సో కాబట్టి
కొన్ని శ్లోకాలు అని ఇక్కడ ఫీల్ అవ్వకండి. మీకు భగవద్గీతలో ప్రతి అధ్యాయంలో ఉన్న ఉద్దేశాన్ని ఖచ్చితంగా తెలియచేస్తాము. అలాగే ఇంకా భగవద్గీత గురించి అవగాహన చేసుకోవాలి, భగవద్గీతను గురించి తెలుసుకోవాలి అని అనుకున్నట్లయితే, ఈ కోర్స్ అయిపోయిన తర్వాత లెవెల్ 1 కంప్లీట్ అయిన తర్వాత లెవెల్ 2, లెవెల్ 3 అనేటువంటివి కూడా అవి కూడా ఫ్రీగానే ఉంటాయి. సో, జాయిన్ అవ్వచ్చు. మీ ఫ్రెండ్స్ కానీ అందరికి కానీ తెలియచేయగలరు. హరే కృష్ణ. సో, ఇక ఈరోజు మనము మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము లేదా అర్జున విషాద యోగము అదే చెప్పాము. మనకి మొత్తం 18 అధ్యాయాలు, మొదటి 6 అధ్యాయాలను కర్మయోగాలుగాను, మధ్యలో ఉన్న 6 అధ్యాయాలు భక్తి యోగాలు, చివరికున్నటువంటి 6 అధ్యాయాలు జ్ఞాన యోగాలుగా ఉన్నటువంటివి. సో, ఈ భగవద్గీతలో ఉన్నటువంటి ప్రతి అధ్యాయాన్ని ఒక యోగంగా చెప్తారు. యోగం అంటే ఇంతకుముందు చెప్పుకున్నాం, భగవంతునికి సంధానం చేసేటువంటి, భగవంతునితో జోడించేటువంటిది మనం. సో, మరి అటువంటి యోగంలో మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము. వాస్తవానికి భగవద్గీత కురు వంశంలో ఉన్నటువంటి ధృతరాష్ట్రుడు యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది. ఈ భగవద్గీత ఇక్కడ మధ్యలో ఇద్దరు వ్యక్తుల మధ్య జరిగే సంభాషణగా మొదలవుతుంది. ఎందుకంటే ధృతరాష్ట్రుడు తన యొక్క వ్యక్తిగత కార్యదర్శి, తన సెక్రటరీ మరియు రథసారథి అయినటువంటి సంజయుణ్ణి అడుగుతాడు. ఎందుకంటే ధృతరాష్ట్రుడు వయసులో పెద్దవాడు, గుడ్డివాడు కనుక కురుక్షేత్ర యుద్ధంలో ఉండడు, యుద్ధరంగంలో ఉండడు, అంతఃపురంలోనే ఉంటాడు. కానీ యుద్ధరంగంలో కురుక్షేత్రంలో ఏం జరుగుతుంది తెలుసుకోవాలనేటువంటి కుతూహలంతో ఉన్నటువంటి వాడు. దానికి ఆయనకి వ్యాసుడు ఆ విషయాలు తెలుసుకునేటువంటి దృష్టి ఇస్తానంటాడు, కానీ వద్దంటాడు. సో, సంజయుడు ద్వారా అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలను, సంజయుడు కూడా అంతర్గతంగా అంటే అక్కడ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలను వ్యాసులు, అతని యొక్క గురువైనటువంటి వ్యాస మహర్షి అనుగ్రహంతో అక్కడ జరుగుతూ ఉన్నటువంటి ఆ విషయాలను అతడు ధృతరాష్ట్రుడికి వివరిస్తూ ఉంటాడు. సో, కాబట్టి ఈ మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటిది ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా మొదలవుతుంది. ఎలా విచారిస్తున్నాడంటే ఈ విధంగా అంటాడు. సో, ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమ అకుర్వత సంజయ. ఇక్కడ ఉవాచ అంటే పలికెను, అడిగెను అని అర్థం వస్తుంది. ధృతరాష్ట్ర ఉవాచ, ధృతరాష్ట్రుడు పలికెను. ఏమంటున్నాడు? ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమ కుర్వత సంజయ. ఓ సంజయ, ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా తనయులు, మామకాహ అంటే నా యొక్క కుమారులు, నా తనయులు, పాండవాశ్చైవ ఆ పాండురాజు యొక్క తనయులు యుద్ధము చేయగోరిన వారై అక్కడ సమావేశమైన పిమ్మట ఏమి చేసిరి అని ఆ ధృతరాష్ట్రుడు అడుగుతాడు. వాస్తవానికి మరి అక్కడ ఈ ధృతరాష్ట్రుడు సంజయుల యొక్క సంవాదంగా ప్రారంభమైనటువంటి ఈ భగవద్గీతలో ధర్మక్షేత్రము అంటే ధర్మ ఆచారాలు నిర్వహించేటువంటి ప్రదేశం. అది చాలా ప్రాముఖ్యతను కూడినటువంటి పదం అది. ఆయన ఆ కౌరవుల యొక్క తండ్రి అయినటువంటి ధృతరాష్ట్రుడు తన తనయుల యొక్క విజయావకాశాల గూర్చి గొప్ప సందేహగ్రస్తుడై ఉన్నాడట. ఎందుకంటే అందుకే ఆయన వారు ఏమి చేసిరి అని ఆయన యొక్క కార్యదర్శి అయినటువంటి సంజయుడిని అడుగుతూ ఉన్నాడు.
ఎందుకంటే వారంతా అటు కౌరవులు, పాండవులు యుద్ధం చేయాలని నిశ్చయించుకున్న తర్వాత ఒక ప్రదేశాన్ని ఎంచుకుంటారు. ఆ ప్రదేశమే కురుక్షేత్రం. ఆ ధర్మానికి నిలయమైనటువంటి ప్రదేశం అది. మరి ఆహ్, ఇంకొక ముఖ్యమైనటువంటి దురుద్దేశము ధృతరాష్ట్రుడు. పాండవులు, ధృతరాష్ట్రుడి యొక్క కొడుకులు ఒకే వంశానికి చెందినటువంటి వారు. కానీ తన కుమారులనే మామకా అన్నాడు. పాండవాచేవ పాండురాజు కుమారులని అడుగుతున్నాడు. అంటే వేరు చేస్తున్నాడు. అంటే ఇక్కడ ఈ క్షేత్రము అంటే పంటలు పండించేటువంటి ప్రదేశంగా కూడా చెప్పబడేటువంటిది. మరి ఆ క్షేత్రంలో పంట వ్యవసాయం చేస్తూ ఉంటారు. వ్యవసాయం చేసేటువంటి వ్యవసాయదారుడు ఎవరు అంటే కృష్ణ భగవానుడు ఇక్కడ. మరి పంట ఎవరు అంటే పాండవులు. ఎందుకంటే పాండవుల పక్షాన ధర్మం ఉన్నది. మరి కలుపు మొక్కలుగా ఉన్నటువంటిది ఎవరు అంటే వాస్తవం చెప్పాలంటే కౌరవులు. దుర్యోధన, దుశ్శాసనాదులు. మరి ధృతరాష్ట్రుడికి ఆ భయం కూడా ఉంది. అది ధర్మానికి నిలయమైనటువంటి ప్రదేశము. కాబట్టి ధర్మానికి నిలయమైనటువంటి ప్రదేశంలోనికి వెళ్ళిన తర్వాత పాండురాజు యొక్క కొడుకులైనటువంటి పాండవులతో ఆయన యొక్క కొడుకు అయినటువంటి దుర్యోధన, దుశ్శాసనాదులు ఏమన్నా సంధి ఏర్పరచుకున్నారు. ఎందుకంటే అది శాంతియుతమైనటువంటి ప్రదేశం కదా! అది జరగడం ఆయనకి ఇష్టం లేదు. అలాగే ఆహ్, ఆయన వైపు కౌరవుల వైపు భీష్ముడు, ద్రోణుడు వంటి, కర్ణుడు వంటి వారు ఉన్నారు కనుక యుద్ధంలో ఆయన కొడుకులు ఏమన్నా గెలుస్తారు అనేటువంటి అవకాశం ఉంది. సంధి జరగడం అతనికి ఇష్టం లేదు. అందుకే ఆతృత అన్నట్టు. ఏం జరుగుతుంది? ఏం చేస్తూ ఉన్నారు? అని అడుగుతాడు. సో, ఈ విధంగా భగవద్గీత ప్రారంభమవుతుంది. దానికి సంజయుడు సమాధానం చెప్తాడు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తతా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయ ఉవాచ అంటే సంజయుడు చెప్తూ ఉన్నాడు, పలికెను. ఏమంటున్నాడు? దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ రాజా, పాండుతనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడినటువంటి ఆ సైన్యమును చూచిన పిమ్మట దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడు చెంతకు చేరి ఈ విధంగా పలుకుతున్నాడయ్యా అని చెప్తున్నాడు. ఏమంటున్నాడట అంటే ఆ దుర్యోధనుడు అంటున్నాడట ఆ ద్రోణాచార్యుడితో, పశ్యైతాం పాండుపుత్రానాం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమతా. ఆ ద్రోణాచార్యుడుతో దుర్యోధనుడు అంటున్నాడట, ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపదపుత్రుడు చే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడు అని అడుగుతున్నాడట. సో ఇక్కడ ఆ దుర్యోధనుడు ఆ బ్రాహ్మణుడు మరియు గొప్ప సైన్యాధిపతి అయినటువంటి ద్రోణాచార్యుడిలో ఉన్నటువంటి లోపాలను ఎత్తి చూపేటువంటి రాజనీతి నిపుణుడై ఉండి మాట్లాడుతున్నాడు. ఎందుకంటే ఇక్కడ ఆ పాండవుల యొక్క సైన్యాన్ని వ్యూహంగా నిలిపినటువంటి వాడు ఎవడంటే ఆ దృష్టద్యుమ్నుడు. దృష్టద్యుమ్నుడు ఎవడంటే ద్రుపదుని యొక్క పుత్రుడు. ఈ ద్రుపదుడికి ద్రోణాచార్యుడికి వైరం ఉంది. మరి ఆ ద్రోణాచార్యుని సంహరించడానికి ఒక పుత్రుడిని వరంగా పొందుతాడు ద్రుపదుడు. ఆ పుత్రుడే దృష్టద్యుమ్నుడు. కానీ ఈ దృష్టద్యుమ్నుడు విద్యను నేర్చుకోవడానికి వచ్చినప్పుడు ఆయనకి విద్యలు నేర్పుతాడు ద్రోణాచార్యుడు. అంటే దృష్టద్యుమ్నుడు ద్రోణాచార్యుడిని సంహరించడానికి ద్రుపదుడికి వరంగా వచ్చినటువంటి వాడు అంటే ద్రుపదుని యొక్క పుత్రుడు. అందుకే ఇక్కడ దృష్టద్యుమ్నుడు అని అనట్లేదు, ద్రుపద పుత్రుడు అని అంటున్నాడు. ఎందుకంటే ద్రుపదుడు నీ యొక్క శత్రువు. నీ శత్రువు కుమారుడైనటువంటి ఆయనకి నువ్వు విద్యలు నేర్పావు. ఆయనేమో మరి నిన్ను చంపడానికే పుట్టినటువంటి వాడు అంటూ ఆయన చేసినటువంటి లోపాన్ని ఎత్తి చూపుతున్నాడు.
ఇక్కడ బ్రాహ్మణుడు అయినటువంటి ద్రోణాచార్యుడు తనను అధ్యసించి విద్యలు నేర్చుకోవడానికి వచ్చినటువంటి ఎవరికైనా అంటే అతడు తనను సంహరించేవాడా ఏదా అని అంటే ఆలోచించకుండా అతనికి అన్ని రకాలైనటువంటి విద్యలు నేర్పాడు. అందుకే ఇక్కడ అంటున్నాడు, మీ ప్రియ శిష్యుడు అయిన ద్రుపదపుత్రుడు పాండవుల యొక్క సైన్యాన్ని చూడవయ్యా ఎంత చక్కగా ఏర్పాటు చేశాడు అని ఆ ద్రుపదం అంటే ఇక్కడ ద్రోణాచార్యుడులో ఉండేటువంటి లోపాలను ఎత్తి చూపుతూ చేసినటువంటి వాడు. ఇంకా అంటున్నాడు, ఈ సైన్యమునందు అంటే పాండవుల యొక్క సైన్యంలో ద్రోణాచార్యుడితో అంటున్నాడు దుర్యోధనుడు, ఈ పాండవుల యొక్క సైన్యమునందు భీముడు అర్జునులతో సమానంగా యుద్ధం చేయగలిగినటువంటి సూర్యులైనటువంటి ధనర్ధురులు పెక్కుగలరు అనేకులు ఉన్నారు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు అటువంటి మహాయోధులు. ఇంతకు ముందే చెప్పుకున్నాం మనం. ఈ భూమండలంపై ఉన్నటువంటి రాజులలో 2 భాగాలుగా విడిపోయి కొందరేమో కౌరవుల వైపున యుద్ధం చేయడానికి రాగా మరికొందరేమో ఆ పాండవుల వైపున యుద్ధం చేస్తూ ఉన్నటువంటి వారు. కాబట్టి పాండవుల వైపున యుద్ధం చేయడానికి వచ్చినటువంటి వీరుల గురించి చెప్తూ ఉన్నాడు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన మహాయోధులు పాండవుల వైపు ఉన్నారయ్యా. అంతేకాదు దృష్టకేతువు, చేకితాను, కాశీరాజు, పురజిత్తుడు, కుంతిబోధుడు, శైబ్యుడు వంటి శూరులైనటువంటి మహాయోధులు కూడా పాండవ సైన్యమందున్నారు. ఇంకా చెప్తున్నాడు, పరాక్రమంతుడైనటువంటి యుధామన్యుడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు, సుభద్రాతనయుడు అభిమన్యుడు, ద్రౌపది కుమారులు ఉప పాండవులు అంటారు. ద్రౌపదికి పాండవుల ద్వారా లభించిన 5గురు. సో వీరందరూ కూడా ఈ వీరులందరూ మహావీరులై మహారథులు పాండవుల వైపు ఉన్నారయ్యా అంటూ చెప్పి ఇంకా చెప్తున్నాడు. ఆ దుర్యోధనుడు తన గురువు ఆ సైన్యాధ్యక్షుడైనటువంటి ద్రోణాచార్యుడితో ఇంకా అంటున్నాడు దుర్యోధనుడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాను బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, నా సేనాబలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గూర్చి మీ కొరకై నేను తెలియచేసేదను. ఇప్పటి వరకు దుర్యోధనుడు పాండవుల యొక్క సైన్యాన్ని వర్ణించాడు. పాండవుల సైన్యాన్ని గురించి అంచనా వేసి సైన్యాధ్యక్షుడైనటువంటి ద్రోణాచార్యుడికి చెప్పాడు. సైన్యాధిపతిగా ఉన్నటువంటి ద్రోణాచార్యుడికి చెప్పి ఇప్పుడు అంటున్నాడు మళ్ళీ, ఓ బ్రాహ్మణోత్తమ, నా సేనాబలాన్ని నడపడానికి ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకుల గురించి కూడా అంటే మన సైన్యం వైపు ఉన్నటువంటి నా యొక్క సైన్య బలాన్ని కూడా నీకు తెలియచేస్తాను అంటూ ఆయన మొదలు పెడుతున్నాడు. యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరున్నారు. ముందుగా ఆయన ఎదురుగా ఉన్నాడు కాబట్టి ఆ ద్రోణాచార్యుడిని చెప్తూ ఉన్నాడు, యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరున్నారు. భీష్ముడున్నాడు, కర్ణుడు, కృపుడు, అశ్వత్థామ, మీ కుమారుడైనటువంటి అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరుశ్రవుడు వంటి మహావీరులు మన వైపు ఉన్నారయ్యా. అలాగే నా కొరకు తమ జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా అనేక మంది ఉన్నారు. వారందరూ పలు విధములైనటువంటి ఆయుధాలను దాల్చి మరియు యుద్ధ నిపుణతను కలిగి ఉన్నటువంటి వారే అంటూ చెప్తున్నాడు. సో ఇక్కడ ఆ దుర్యోధనుడు వైపు జయద్రథుడు, కృతవర్మ, శల్యుడు వంటి వీరులు సైతం దుర్యోధనుడు కోసం జీవితాలను త్యాగం చేయడానికి కృతనిశ్చయులై ఉన్నటువంటి వారు అని చెప్తారు. సో అటువంటి వారు కూడా ఉన్నారు నా వైపు అంటూ ఆయనకు తెలియజేస్తున్నారు. చెప్తూ ఇంకా అంటున్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. సో ఇంకా ఆయన అంటున్నాడు, అపర్యాప్తం అంటే అపరిమితంగా ఉన్నది ఎవరిదంటే ఆయన అంటున్నాడు, ఓ గురువర్య,
మన సైన్య బలము లెక్కింపలేనిదిగానున్నది. అంటే మనది అపరిమితంగానున్నది. మరియు మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతున్నాము. ఆయన అన్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం. మనం భీష్ముడి చేత, మహాపితామహుడైనటువంటి మహాయోధుడైనటువంటి భీష్ముని చేత మనం సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాం. పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. పరిమితముగా ఉన్నటువంటి ఆ పాండవ సైన్యమేమో భీముని చేత జాగ్రత్తతో రక్షింపబడుతుందయ్యా అంటూ చెప్తున్నాడు. సో ఈ కురుక్షేత్ర యుద్ధంలో 18 అక్షౌహిణుల సైన్యము పాల్గొన్నది అని చెప్తారు. ఇక్కడ కౌరవ సైన్యము అపరిమితంగా ఉన్నది అని చెప్పడానికి కారణం ఏంటంటే 11 అక్షౌహిణుల సైన్యమేమో కౌరవుల వైపు యుద్ధంలో పాల్గొనగా 7 అక్షౌహిణులు మాత్రమే పాండవుల వైపు యుద్ధంలో పాల్గొన్నది అని చెప్తారు. అంటే 4 అక్షౌహిణుల సైన్యము కౌరవుల వైపు ఎక్కువగా ఉన్నది. మరి ఇక్కడ ఒక అక్షౌహిణి అంటే 21,870 రథాలపై ఉండి యుద్ధం చేసేటువంటి వాళ్ళు అని చెప్తారు. రథాలతో ఉండేటువంటి రథంలో మినిమం 2 ఉంటారు. రథసారథి, యోధుడు ఉంటారు. అలాగే 21,870 ఏనుగులతో యుద్ధం చేసేటువంటి వారు. అక్కడ కూడా మినిమం 2 నుంచి 3 ఉంటారు అందులో కూడా. అలాగే 65,610 గుర్రాలపైన వచ్చి యుద్ధం చేసేటువంటి వారు. ఇక 1,09,350 మంది కాలితో నడుస్తూ వచ్చి యుద్ధం చేసేటువంటి సైనికులు ఉంటారు. దాదాపుగా అవి 40, ఇవి 60, అంటే 2 లక్షల కంటే ఎక్కువ, 2,20,000 వరకు. ఒక అక్షౌహిణి అంటే 2,20,000. అంటే మొత్తం 18 అక్షౌహిణులు సైన్యం యుద్ధంలో పాల్గొన్నది. అందులో 7 పాండవుల వైపున పాల్గొనగా 11 అక్షౌహిణులు కౌరవుల వైపున యుద్ధంలో పాల్గొన్నది అని చెప్తారు. సో ఇంకా చెప్తున్నారు ఆయన, కావున కౌరవ సేనా నాయకులందరికీ మీ మీ వ్యూహాత్మక స్థానాలలో పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తిగా సహకారం అందించమని పిలుపునిస్తున్నాను అంటూ రాజుగా, అంటే యువరాజుగా ఉన్నటువంటి దుర్యోధనుడు తన యొక్క అధికారాన్ని చలాయిస్తూ ఉన్నటువంటి వాడు. ఎందుకంటే భీష్ముడు యుద్ధ రంగంలో ఉన్నంత వరకు కౌరవులు ఓడిపోవడం అనేది జరగదు. కాబట్టి ఆయన అందుకే అంటున్నాడు, కాబట్టి కౌరవ సేనా నాయకులందరికీ నా యొక్క అంటే మనవి అనొచ్చు, లేదా ఆజ్ఞ అనొచ్చు, మీ మీ వ్యూహాత్మక స్థానాలలో ఉండి మీరందరూ కూడా భీష్మ పితామహుణ్ణి పరిరక్షిస్తూ ఉండాలి అని చెప్తున్నారు. ఎందుకంటే భీష్ముడు యుద్ధం చేస్తూ ముందు వైపు ఉంటారు, మరి వెనక వైపు నుంచి కానీ ఇలా వచ్చేటువంటి. కాబట్టి ఆయనకు పూర్తిగా సహకారం అందించమని నేను మీకు పిలుపునిస్తున్నాను అని చెప్తున్నాడు దుర్యోధనుడు. ఎప్పుడైతే ఆ విధంగా మాట్లాడాడో ఇక అప్పుడు కురువంశ మహాపరాక్రవంతుడు, ఆ కురువంశంలోనే మహాపరాక్రవంతుడు, ఇప్పుడే చెప్పుకున్న భీష్ముడు, ఆయన ఉన్నంత వరకు కౌరవులను ఓడించడం అనేది పాండవులకు సాధ్యం కానటువంటి విషయం. అందుకే చెప్తున్నాడు ఇక్కడ. సో ఎప్పుడైతే దుర్యోధనుడు ఆ విధంగా అన్నాడో, మీరు మీ యొక్క వ్యూహాత్మక స్థానాలలో నిలిచి ఉండి మీరందరూ భీష్మ పితామహుడికి ఆయన్ని పరిరక్షిస్తూ మీ మీ స్థానాలలో జాగ్రత్తగా ఉండండి అని ఎప్పుడైతే చెప్పాడో, ఆ విధంగా అన్నప్పుడు ఆ కురువంశంలో మహాపరాక్రమంతుడు, వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు తన మనుమడైనటువంటి ఆ దుర్యోధనుడికి సంతోషం కలిగేలాగా, ఒక సింహ గర్జన వచ్చేలాగా, ధ్వని కలిగేటట్లుగా తన యొక్క శంఖాన్ని పెద్దగా పూరించాడట ఆ భీష్మ పితామహుడు. సో ఎప్పుడైతే భీష్ముడు తన యొక్క శంఖాన్ని పూరించాడో, వెంటనే శంఖములు, వివిధములైనటువంటి వాద్యాలు, భేరులు, శృంగములు అన్నీ కూడా ఒక్కసారిగా ఆ కౌరవుల వైపు నుండి మోగించబడ్డాయట. ఆ మోగినటువంటి ఆ వివిధ శంఖాలు, వాద్యాలు, భేరులు, శృంగాలు అన్నీ ఒక్కసారిగా మోగించడం వల్ల ఆ సంఘటితమైనటువంటి ధ్వని మిక్కిలి భీకరంగా ఉందట. ఎందుకంటే యుద్ధ ప్రారంభ సంకేతాలుగా
శంఖాలు పూరించడము, ధ్వనులు చేయడం జరుగుతూ ఉంటుంది. ఎందుకంటే అక్కడ ఉన్నటువంటి అంత జనంలో మాటలతో చెప్తే అది అర్థమవుదు కదా! కాబట్టి శబ్దాలు చేస్తూ ఉంటుంది. సో, ఆ విధంగా ఎప్పుడైతే దుర్యోధనుడు ఆహ్, ద్రోణాచార్యుడితో ఆ విధంగా అన్నాడో, అక్కడ విన్నటువంటి భీష్ముడు శంఖాన్ని పూరించడం, ఆ తర్వాత కౌరవుల యొక్క సైన్యం గూడా శంఖాలను పూరించడం జరిగింది అని చెప్తున్నారు. సో, ఆ విధంగా ధ్వని మిక్కిలి భీకరంగా ఉందట. సో, ఆ విధంగా చెప్పినటువంటి సంజయుడు ఇంకా కొనసాగిస్తూ ఉన్నాడు. ఆ విధంగా కౌరవుల వైపు నుంచి శంఖనాదాలు రాగా, ఇక పాండవుల గురించి చెప్తున్నారు. తతశ్వేతరహైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవచ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. సో, సంజయుడు ఇంకా చెప్తున్నాడు. ఏమని? అప్పుడు తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్నటువంటి కృష్ణుడు మరియు పాండుకుమారుడైనటువంటి అర్జునుడు ఇద్దరు కూడా తమ యొక్క దివ్య శంఖాలను పూరించారయ్యా. ఎప్పుడైతే కౌరవుల వైపు నుండి శంఖనాదాలు పూరించబడ్డాయో, ఇక పాండవుల వైపు నుండి కూడా ఆ తెల్లని గుర్రాలతో కట్టబడినటువంటి రథంలో ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు, అలాగే అర్జునుడు ఇద్దరు కూడా వారి యొక్క ఆ దివ్యమైనటువంటి శంఖాలను పూరించారట. ఇంకా చెప్తున్నారు. పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంఖం భీమ కర్మహృకోదరః. ఇంకా చెప్తున్నారాయన. ఋషికేశుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడేమో పాంచజన్యాన్ని ఊదాడట. పాంచజన్యము అనే శంఖాన్ని పూరించాడట. అర్జునుడేమో దేవదత్తము అనే శంఖాన్ని పూరించాడట. ఇక ఘనంగా భుజించేటువంటి భీమకర్మ హురుకోదరః మహాశంఖం, పౌండ్రము అనేటువంటి మహాశంఖాన్ని పూరించాడట భీ భీముడు. ఇక ఆ ధర్మరాజు యుధిష్ఠిరుడుగా పిలువబడేటువంటి ధర్మరాజేమో అనంత విజయము అనే శంఖాన్ని పూరించాడట. నకులుడు సుఘోష అనే శంఖాన్ని, సహదేవుడు మణిపుష్పక అనే శంఖాన్ని పూరించాడట. ఇంకా చెప్తున్నారు. గొప్ప విలుకాడైనటువంటి కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయింపర అన్నటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగిన సుభద్రా తనయులు మున్నగు వీరులందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారయ్యా అంటూ చెప్తూ ఉన్నాడు సంజయుడు ధృతరాష్ట్రుడితో. చెప్పి ఈ విధంగా అంటున్నాడు ఇంకా. సఘోషోదార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభచ్చ పృథివీం చైవ తుములోభ్యనాన్ దయాన్. ఇంకా చెప్తున్నారు ఆయన. ఆ విధంగా పాండవుల వైపు నుండి శంఖముల ధ్వని అతి భీకరమైందయ్యా. ఆ ధ్వని భూమి ఆకాశాన్ని దద్దరిల్లింపజేసింది. ఆ శంఖారావములు దార్తరాష్ట్రుల అంటే నీ యొక్క కుమారులైనటువంటి వారి యొక్క హృదయాలను బద్దలు చేసే విధంగా ఆ శంఖనాదాలు పాండవుల వైపు నుంచి వచ్చాయి అని చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. సో ఇంకా చెప్తున్నాడు. ఓ రాజా, సంజయుడు అంటున్నాడు ధృతరాష్ట్రుడితో, ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్నటువంటి ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అని చెప్తున్నాడు. ఎప్పుడైతే శంఖనాదాలు పూరించారో, సో అక్కడ ఉన్నటువంటి తన దాయాదులైనటువంటి, ఎందుకంటే అన్నదమ్ముల పిల్లలే కదా వాళ్ళంతా కూడా, ఆ దుర్యోధన దుశ్శాసనాదులనందరినీ చూసిన తర్వాత అర్జునుడు శ్రీకృష్ణుడితో ఇలా అన్నాడట. ఏమన్నాడు? అర్జునుడు ఏమన్నాడు చెప్తున్నాడు. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ ఖైర్మయా సహ యోద్ధవ్యం అస్మిన్
రణసముద్యమి. సో అర్జునుడు ఈ విధంగా అన్నాడట, ఓ అచ్యుత, నా రథమును 2 సైన్యాల మధ్యలో నిలపవయ్యా, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశం నాకు కలుగుతుంది అని కృష్ణుడితో అర్జునుడు అన్నాడట. ఇంకా సంజయుడు చెప్తున్నాడు, ఏవముక్త హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సో సంజయుడు చెప్తున్నాడు, ఓ భరతవంశీయుడా, ధృతరాష్ట్ర రాజా, అర్జునుని చేత ఆ విధంగా సంబోధించబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథాన్ని ఇరు సైన్యముల నడుమ నిలిపాడయ్యా అని చెప్తున్నాడు. సో మరి అర్జునుడు కృష్ణుని ఏమన్నాడు, ఓ అచ్యుత, చ్యుతి లేనటువంటి, నశింపు లేనటువంటి వాడు, శాశ్వతమైన వాడు, సనాతనుడైనటువంటి వాడు, జయింపరానటువంటి వాడు. మరి అటువంటి ఆ కృష్ణ భగవానుని ఆ విధంగా పిలిచి నంక అర్జున్ చేత ఆ విధంగా సంబోధించబడినటువంటి వాడైన శ్రీకృష్ణ భగవానుడు ఆ ఉత్తమమైనటువంటి రథాన్ని ఇరుపక్షపు సేనల నడుమ నిలిపాడు. ఆ రథాన్ని తీసుకొచ్చి, అర్జునుడి యొక్క రథాన్ని తీసుకొచ్చేసి అటు కౌరవులు ఇటు పాండవుల యొక్క, అంటే కౌరవ పాండవ సైన్యానికి మధ్యలో నిలిపాడట ఆ రథాన్ని, అర్జునుడి యొక్క రథాన్ని. ముఖ్యంగా ఆ రథం ఎక్కడ నిలిపాడంటే భీష్ముడు, ద్రోణుడు మరియు ఇతర పాలకుల సమక్షమున శ్రీకృష్ణుడు, ఓ పార్థ, అంటే పృతతనయుడు, కుంతి కుమారుడిని పార్థ అని పిలుస్తున్నారు ఇక్కడ. సో ఎవరు పార్థ అంటే అర్జునుడు. కృష్ణుడు అంటున్నాడట, ఓ పార్థ, అంటే ఓ అర్జున, ఇచ్చట కూడి ఉన్నటువంటి కురు వంశీయులందరినీ గాంచు అని పలికాడు. మీ వంశస్థులందరినీ, మీ దాయాదులందరినీ చూడవయ్యా అంటూ ముఖ్యంగా ఆ భీష్మ పితామహుడు, తన పితామహుడైనటువంటి తాతగారైనటువంటి భీష్ముడు, తన గురువైనటువంటి ద్రోణాచార్యుడు, అలాగే ఇతర తన యొక్క బంధువుల సమక్షంలో ఆ రథాన్ని ఆపి, చూడు నీ వాళ్ళంతా యుద్ధం చేయడానికి వచ్చినటువంటి వాళ్ళు అని ఆ కృష్ణ భగవానుడు అర్జునుడితో అన్నాడట. అప్పుడు ఆ ఇరుపక్షపు సేనల నడుమ నిలిచిన రథాన్ని, అర్జునుడి యొక్క రథాన్ని తీసుకెళ్లి కృష్ణ భగవానుడు ఇరుపక్ష సేనల మధ్యలో నిలిపాడు కదా. అలా ఇరుపక్షపు సేనల నడుమ నిలిచినటువంటి అర్జునుడు మరి అక్కడ యుద్ధం చేయడానికి వచ్చిన వాళ్ళు ఎవరు? అచ్చట తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనములను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను గాంచెను. అందులో శత్రువులు ఎవరూ లేరు. వారి కుటుంబాలు, అన్నదమ్ముల పిల్లలే కదా యుద్ధం జరుగుతుంది. కాబట్టి అక్కడ ఉన్నటువంటి వాళ్ళు ఎవరు? తండ్రులు, బాబాయిలు, పెద్దనాన్నలు, బాబాయిలు, తాతలు, వారి తండ్రులు, వారికి విద్యలు నేర్పినటువంటి గురువులు, ఎందుకంటే అందరూ కూడా ఒకే రాజమందిరంలో పెరిగినటువంటి వాళ్ళు, మేనమామలు, సోదరులు, వారి యొక్క కుమారులు, పుత్రుల యొక్క పుత్రులు, మనుమలు, వారి యొక్క శ్రేయోభిలాషులు, అలాగే పిల్లలనిచ్చినటువంటి మామలు, వీళ్ళంతా యుద్ధానికి వచ్చినటువంటి వారు. భూపండలములో ఉన్న రాజులందరూ కూడా 2 భాగాలుగా విడిపోయి యుద్ధం చేయడానికి వచ్చారు. అదంతా చూసినటువంటి అర్జునుడు తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రవీత్. కుంతీతనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్న తన స్నేహితులను మరియు బంధువులను చూసి కరుణను కూడినవాడు అయి ఈ విధంగా అన్నాడయ్యా అంటూ చెప్తున్నాడు. ఏమన్నాడట అర్జునుడు? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం
సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు పలికాడట ఏమని? ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్న చుట్టాలందరినీ చూడగానే, ఈ యుద్ధం చేయడానికి ప్రాణాలను త్యజించడానికి యుద్ధం చేయడానికి వచ్చినటువంటి మా చుట్టాలందరినీ చూడగానే నా అవయవాలన్నీ తడబడిపోతున్నాయ్యా, నా నోరు ఎండిపోతూ ఉన్నది అన్నాడట. ఎవరు? అర్జునుడు కృష్ణ భగవానుడితో అంటున్నాడట. ఇంకా అంటున్నాడు, వేపదుచ్చ శరీరే మే రోమహర్షచ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. సో ఇంకా అంటున్నాడు ఆయన, ఓ కృష్ణ, నా అవయవాలు కంపించడము, నా దేహం ఎండిపోవడమే కాదు, నా దేహమంతా కంపించుచున్నది. నాకు రోమాంచితమవుతుంది, నా రోమాలు నిక్కరపరుచుకుంటూ ఉన్నాయి. నా చేతిలో ఉన్న గాంధీవం జారిపోతూ ఉంది, నా చర్మం అంతా మండిపోతూ ఉన్నదయ్యా అని చెప్తున్నాడు. అంటే స్ట్రెస్కి గురైనప్పుడు మనలో కలిగేటువంటి ఆ భావాలన్నీ ఇక్కడ అర్జునుడు చూస్తూ ఉన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇక్కడ కృష్ణుని కేశవాన్ని సంబోధిస్తున్నాడు అర్జున. ఇంకా అంటున్నాడు ఆయన, ఇప్పుడు నేను ఇక్కడ ఏమాత్రమూ నిలబడలేకుండా పోతున్నాను, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చలించుచున్నది. ఓ కృష్ణ, ఓ కేసి సంహార. కేశవ అంటే కేసి సంహార, కేసి అనే రాక్షసుని సంహరించినట్టు. సో కేవలము అశుభ శకునములే నాకు కనబడుతూ ఉన్నాయ్యా అంటూ అన్నాడు. సో సాధారణంగా మనము స్ట్రెస్కి గురైనప్పుడు కలిపేటువంటి భావాలు, సిమ్టమ్స్, అవయవాలు కంపించటము, నోరు ఎండిపోవడము, దేహమంతా కంపించిపోవడము, ఎంట్రుకలు నిక్కరపొడుచుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మం మండిపోవడము, మనస్సు నిలకడగా లేకుండా కాళ్ళు కదిలినట్లు ఉండడం, కాళ్ళ కింద నేలంతా తిరిగినట్లుగా ఉండడము, మనసు మనల్ని మనం మర్చిపోయే విధంగా ఉంటుంది అని చెప్తాడు. ఇక ఆ విధంగా ఉన్నటువంటి అర్జునుడు అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. అంటున్నాడు అర్జునుడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపకోవడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకుంటూ ఉన్నాను. కాబట్టి ఈ యుద్ధం తర్వాత వచ్చేటువంటి విజయం కానీ, ఆ విజయం వలన వచ్చేటువంటి రాజ్యం కానీ, ఆ రాజ్యం వలన కలిగేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదయ్యా అని చెప్తున్నాడట అర్జునుడు. ఇంకా అంటున్నాడు, ఓ గోవింద, మేమెవరి కొరకు రాజ్యమును, సుఖమును, చివరికి జీవనం కూడా కోరుచున్నామో వారందరూ ఈ యుద్ధ రంగంలో సన్నద్ధులై నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకేమి ప్రయోజనము? సాధారణంగా మనం ఏదైనా సాధిస్తే ఏం చెప్పుకుంటాం? మన బంధువులకు, మన స్నేహితులకు గొప్పగా చెప్పుకుంటాం. మరి స్నేహితులు, బంధువులు అందరూ కూడా యుద్ధంలో పాల్గొంటున్నారు. వీళ్ళందరూ కూడా మరణిస్తే మరి ఆ వచ్చేటువంటి రాజ్యాదుల వలన మాకేం ప్రయోజనం ఉందయ్యా అంటున్నాడు. ఓ మధుసూదన, గురువులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, తండ్రులు, పుత్రులు, బావమరుదులు, ఇంకా ఇతర బంధువులందరూ తమ ప్రాణాలను మరియు సంపదలను విడిచుటకు సంసిద్ధులై ఉన్నారయ్యా. నా ఎదుట నిలబడి ఉండగా వారు నన్ను చంపగోరినా పర్వాలేదు, నేనెందుకయ్యా వారిని చంపగోరాలి? ఓ జనార్దన, కేవలము ఈ భూలోక రాజ్యాన్ని అట్లా పెట్టవయ్యా, ముల్లోకాలలో ఉండే రాజ్యాధికారం కోసమైనా నేను వారితో యుద్ధం చేయనుగాక చేయలేను. ధృతరాష్ట్రుని పుత్రులను చంపడం వలన మేము ఎటువంటి ఆనందాన్ని పొందుతాం? మా పెద్దనాన్న కుమారులను చంపితే మా అన్నదమ్ములే కదా వాళ్ళు, వాళ్ళని చంపడం వల్ల మేము ఎటువంటి ఆనందాన్ని పొందగలుగుతాము అంటూ అడుగుతున్నాడట అర్జునుడు కృష్ణ భగవాన్ని. ఇంకా అంటున్నాడు,
ఓ కృష్ణ, ఇటువంటి దుర్మార్గులు, ఎందుకంటే కౌరవులు ఎలాగో దుర్మార్గులే కాబట్టి ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును. కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపుట మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపుకోవడం వలన కలిగే లాభమేమిటయ్యా? మేము ఎలా సుఖంగా ఉండగలము అంటున్నాడు అర్జునుడు. సాధారణంగా మనకి వేదాలలో చెప్పబడేటువంటివి ఏంటంటే, ఒక 6 రకాలైనటువంటి చెడు పనులు చేసేవాళ్ళు దుర్మార్గులు అని, వారిని వెంటనే శిక్షించవచ్చు అని చెప్తారు. ఎవరు ఆ 6 అంటే, ఇతరులకు విషాన్ని పెట్టి చంపేయటానికి ప్రయత్నించేవాళ్ళు, పాండవులను విషం పెట్టి చంపడానికి ప్రయత్నం చేశారు కౌరవులు. కాబట్టి దుర్మార్గులే. అలాగే ఇంటికి నిప్పు పెట్టేటువంటి వాడు, పాండవులను లక్క ఇంట్లో పెట్టి నిప్పు పెట్టినటువంటి వాళ్ళు కౌరవులు. కాబట్టి దుర్మార్గులే, చంపవచ్చు. అయినా అర్జునుడు వారిని చంపడానికి ఇష్టం. అలాగే మారణాయుధాలతో దాడి చేసేటువంటి వారు. సో, ఎలాగో వాళ్ళు మారణాయుధాలతో పాండవులపై దాడి చేస్తున్నారు. అలాగే ఇతరుల యొక్క ఆస్తులను, సంపదలను కొల్లగొట్టేటువంటి వాళ్ళు. పాండవుల రాజ్యాన్ని ఎలాగూ దోసుకున్నారు మాయాజూదం ద్వారా. అలాగే ఇతరుల యొక్క ఆస్తులను, సంపదలు కాకుండా ఆస్తిని, నేలను, భూమిని ఆక్రమించినటువంటి వాళ్ళు. ఎట్లాగో వారి యొక్క రాజ్యాన్ని ఆక్రమించారు. అలాగే ఇతరుల యొక్క భార్యలను కిడ్నాప్ చేసేటువంటి వాళ్ళు. మరి పాండవుల యొక్క భార్య అయినటువంటి ద్రౌపదిని వస్త్రాపహరణం చేయడానికి ప్రయత్నం చేశారు. కాబట్టి వీళ్ళని ఏ విధంగా చూసినా దుర్మార్గులే. అయినా ఇటువంటి దుర్మార్గులను మేము ఎలా చంపాలయ్యా అంటూ అడుగుతున్నాడు అర్జునుడు కృష్ణ భగవానుడితో. సో, చెప్తూ ఇంకా అంటున్నాడు, ఓ జనార్దన, రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనము, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. కానీ వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసినటువంటి మనమైనా ఆ పాపము నుండి ఎందుకు తప్పుకోకూడదు అంటూ అడుగుతున్నాడు. సో, ఇంకా చెప్తున్నాడు, కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభిభవత్యుత. సో, ఇంకా అర్జునుడు కృష్ణ భగవానుతో అంటూ ఉన్నాడు, వంశనాశనంతో ప్రాచీనమైనటువంటి కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మము అలుముకుంటుంది అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే వంశం ముందు సక్రమమైనటువంటి ఆధ్యాత్మిక విలువలను సహాయపడేటువంటి వివిధ వర్ణాశ్రమ పద్ధతి ఉంటుంది. మరి ఆ పెద్దవాళ్ళు అవి సరైన మార్గదర్శకం చేసే వాళ్ళంతా యుద్ధంలో మరణించినట్లయితే మిగిలేదెవరు? సరైన మార్గదర్శకం చేయలేని చిన్నపిల్లలు, స్త్రీలు, ముసలివాళ్ళు మిగులుతారు. సో, కాబట్టి వంశ ఆచారాలన్నీ కూడా నాశనమవుతాయి. వంశమంతటా అధర్మం అలుముకుంటుంది అంటూ ఉన్నాడు. సో, ఇంకా ఆయన అంటూ ఉన్నాడు, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలిపోవటం వలన కులస్త్రీలు చెడిపోతారు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కులస్త్రీల పతనము వలన అవాంఛిత సంతానము కలుగుతుంది అంటూ చెప్తున్నాడు. ఇంకా అంటున్నాడు, సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్త పిండోదక క్రియాః. సో, ఇంకా ఆయన అంటూ ఉన్నాడు, ఈ అవాంఛితమైనటువంటి సంతానం పెరగడం వలన వంశమునందు వంశ ఆచారంను నాశనం చేసినటువంటి వారికి కూడా నరకం ప్రాప్తిస్తుంది. ఎందుకంటే ఆ పిండోదక క్రియలు ఆపివేయబడిన కారణంగా అట్టి వంశాలకు చెందిన పూర్వీకులు కూడా పతనం చెందుతారయ్యా అంటూ చెప్తున్నాడు. సో, ఇంకా అంటూ ఉన్నాడు, ఈ విధంగా దుష్ట చర్యల చేత కుల ఆచారాలను, అంటే వంశ ఆచారాలను నశింపజేసి అవాంఛనీయ సంతానమునకు కారణమైనటువంటి వాళ్ళు పాపకర్మల చేత అన్ని రకముల కులధర్మములు మరియు జాతి ధర్మములు
నాశనం అవుతాయి కదయ్యా అంటున్నాడు అని ఇక అంటున్నాడు అర్జునుడు కృష్ణ భగవానుతో. యది మామ ప్రతీకారమశస్త్రం శస్త్రపానాయ దార్తరాష్ట్రరణే హన్యో స్తన్మే క్షేమతరం భవేత్. సో ఇంకా అర్జునుడు అంటున్నాడు, ఓ కృష్ణ, నిరాయుధుడను మరియు ప్రతీకారము చేయని వాడను అయిన నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని కుమారులు రణరంగమునందు వధించినచో అది నాకు మంచిదే అవుతుంది, అంతేకాని నేను యుద్ధం చేయను. సాధారణంగా క్షత్రియ యుద్ధ నియమాన్ని అనుసరించి నిరాయుధుడైనటువంటి వాడిని మరియు యుద్ధం చేయగోరినటువంటి వాడిని శత్రువునైనా కూడా ఎదుర్కోరాదు అని చెప్తారు. అయినా ఇక్కడ అంటున్నాడు అర్జునుడు, సో నేను ఏ విధంగా దాడి చేయను, ఆయుధాలు పట్టను, అయినా ఆ ఆయుధాలు పట్టి ఉన్నటువంటి ఆ ధృతరాష్ట్రుని యొక్క కుమారులు ఈ రణరంగంలో నన్ను వధించినా పర్వాలేదు, నేను వారితో యుద్ధం చెయ్యనయ్యా అంటూ ఇక అన్నాడని చెప్తున్నాడు. సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు అంటున్నాడట, రణరంగమునందు అర్జునుడు ఈ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితుడైన మనసుతో ఆ మనసును కలవాడై రథంలో కూర్చుండిపోయాడయ్యా అని చెప్తున్నాడు. సో ఆ విధంగా శత్రు సైన్యాన్ని పరిశీలించేటప్పుడు అర్జునుడు రథం నందు నిలబడే ఉన్నాడు. కానీ తర్వాత అతడు శోకం చేత మిగులు నొచ్చుకొని ఆ ధనుర్బాణాలను పక్కన పడవేసి రథమునందు తిరిగి కూర్చుండిపోయాడట. సో అటువంటి దయ మరియు మృదు హృదయమును కలిగి ఆ శ్రీకృష్ణ భగవాను యొక్క ఆ భక్తియుక్త సేవయందే నిలిచినటువంటి మానవుడే ఆత్మజ్ఞానాన్ని స్వీకరించడానికి అర్హుడై ఉన్నాడు. అర్జునుడు శ్రీకృష్ణుని యొక్క శుద్ధ భక్తుడు. సో కాబట్టి ఆయన ఆ విధంగా ఆలోచిస్తూ ఉన్నాడు. సో శత్రువుని కూడా అందరినీ సమభావంతో చూస్తూ ఉన్నటువంటి వాడు. సో కనుకనే యుద్ధం చెయ్యనయ్యా అని రథంలో కూర్చుండిపోయాడట. సో ఇది మొదటి అధ్యాయం. సో రేపు ఆ అర్జునుడికి ఆత్మజ్ఞానాన్ని బోధిస్తాడు, భగవద్జ్ఞానాన్ని బోధిస్తూ ఉంటాడు భగవంతుడు. వాస్తవానికి భగవద్గీత రేపటి అధ్యాయం నుండి ప్రారంభమవుతుంది. సో ఇది ఒక పీఠిక లాంటిది. ఎందుకు భగవంతుడు బోధనలు చేయవలసి వచ్చింది అనేటువంటి విషయాన్ని మనం ఇక్కడ చూసినటువంటిది. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో